가을이 내려앉을 때, 달콤한 바람이 불 때, 자기 전에 읽기 좋은 시 한 편을 들려줄게요. 가을 잎이 노을빛을 잊고 떨어진다. 산들 바람은 부드럽게 미소짓고, 달빛은 강가에 미소짓는다. 가을은 꿈과 현실이 서로 손을 잡는 때, 색색의 잎들이 땅에 떨어지며 우리의 마음의 감동을 불러일으킨다. 가을 밤은 별들의 축제, 하늘은 무한한 이야기들로 가득 차있다. 우리의 마음도 가을처럼 여유롭게, 사랑과 희망으로 가득 채워보자. 자기 전에 이 시 한 편 읽고, 꿈을 꿔보는 것은 어떨까요? 가을 밤의 시원한 바람과 함께 행복한 꿈을 꾸길 바랍니다. 가을은 자연의 아름다움과 정적의 나름다움이 만나는 계절입니다. 가을이 찾아오면 나무들은 노란, 주황, 빨강 등 다양한 색으로 물들어가며, 대지 위에는 마칠 마법이 펼쳐진 듯한 풍경이 펼쳐집니다. 이 시기에는 시원한 바람이 불면서 가을잎들이 소리를 내며, 나무 위로 춤을 추며 떨어집니다. 가을의 아침은 싱그럽고 상쾌합니다. 햇빛은 점점 낮게 비추고, 마침 이슬은 풀립해, 맷은 다이아몬드 같은 듯이 빛나고 있습니다. 가을의 아침 산책은 마음을 편안하게 해주며, 공기는 상쾌하게 채워져 있어, 마치 생명력을 채우는 듯한 느낌을 줍니다. 가을의 하늘은 맑고 푸르스름합니다. 구름 한 점 없이 맑은 하늘은, 마치 무한한 가능성을 상징하는 듯합니다. 가을 날씨는 점차 쌀쌀해지면서, 가볍게 얇은 니트 가디건을 입는 것도, 즐거운 순간 중 하나입니다. 가을에는 수확의 계절이 도래합니다. 농부들은 밭에서 보부마, 당근, 호박 등 다양한 작물을 수확하며 땀을 흘리지만, 그 보람 있는 노력 끝에, 식탁 위에는 신선한 농산물이 가득 차게 됩니다. 이는 가을의 특별한 아름다움 중 하나로, 대자연과의 조화를 느낄 수 있는 순간입니다. 가을의 저녁은 노을이 더욱 아름답게 빛나는 시간입니다. 일몰이 지면 하늘은 주황빛, 붉은빛, 보라빛으로 물들어가며, 공간을 마치 환상적인 화폭으로 만들어냅니다. 가을의 저녁은 사람들에게 휴식과 평화로운 순간을 선사하며, 마음을 정화시키는 시간이기도 합니다. 가을은 시간이 천천히 흐르는 듯한 느낌을 주며, 일상이 바쁨에서 벗어나 조용한 순간을 즐길 수 있는 계절입니다. 가을의 아름다움은 자연과 함께하는 순간들에서 찾을 수 있으며, 이 시기의 아름다움은 우리의 마음을 따스하게 만들어줍니다. 따뜻한 차 한 잔과 함께 가을을 만끽하며, 자연과의 조화 속에서 평온함을 느껴보시길 바랍니다.